자, 오늘 제공 미니 특강은요, 지금 계속 이번 주에 월요일부터 월화수 3일 동안 액티바이저에 대한, 제품에 대한 얘기를 계속 하고 있습니다. 그래서, 쭉 이제 월요일, 화요일, 수요일 액티바이저의 심층 분석하는 시간을 갖고 있는데, 자, 오늘은 제품에 대한 직접적인 얘기보다, 오늘은 좀 그런 제품에 대한 지식도 중요하지만, 또 건강에 대한, 또 기본 건강에 대한 상식이나 지식도 좀 쌓아야 내가 그런 제품 전달도 용이하게 좀 쉽게 할 수 있거든요. 그래서 우리 그 스크린 노트 중에 이 독일 최신 영양학 벽난로 이론을 좀 먼저 얘기를 하면서 오늘 제품 미니 특강을 진행할까 합니다. 자, 이 독일 최신 영양학 이 벽난로 이론이라는 게 기존의 영양학 이론과 뭐가 다르냐? 자, 뭐가 다르면요. 자, 보시면 자, 단백질, 탄수화물, 지방. 옛날에 3대 영양소라고 했었잖아요. 3대 영양소 시절이 있었습니다. 단백질, 탄수화물, 지방은 이런 땔감, 즉 타는 영양소예요. 타는. 이런 땔감 같은 타는 영양소를 단백질, 탄수화물, 지방은 타는 영양소다. 영양소. 저희가 아주 가난한 시절에는 이런 단백질, 탄수화물, 지방이 부족한 때도 있었다고 합니다. 보릿고개 시절. 저는 경험하지 않았지만. 그런데 이 영양학이 발전하면서 이제는 5대 영양소, 또 6대 영양소로 바뀌어요. 왜? 이거 보면은 이 단백질, 탄수화물, 지방을 충분히 보충을 하는데도 건강에 문제가 생기는 거예요. 알고 봤더니 이 땔감을 태우는 영양소가 또 필요하더라. 태우는. 그 태우는 영양소가, 즉 불을 붙여주는 영양소가 비타민과 미네랄과 효소입니다. 그래서 이 비타민, 미네랄, 효소가 이 단백질과 탄수화물, 지방을 태우는 영양소고요. 특히나 이 영양학적인 부분에서 최상위 위치에 차지하고 있는 게 제가 얼마 리스토레이트 교육할 때 얘기했지만 미네랄이에요. 미네랄. 미네랄. 미네랄 없이는 이런 단백질, 탄수화물, 지방이 대사도 일어나지 않을 뿐만 아니라 비타민조차도 미네랄 도움 없이는 그런 효과를 못 보는 경우가 있어요. 효소는 소화함에 있어서 또 대사와 또 소화에 관여하는 효소죠. 그래서 이런 비타민과 미네랄, 효소 등이 태우는 영양소, 타는 영양소, 여기까지가 기존의 건강기능 식품, 또 이런 영양학적 이론이었는데 독일의 최신 영양학은 뭐가 다르면 여기에 산소가 추가된 거예요. 산소. 자, 지금 말씀드린 이런 영양이 아무리 영양이 충족된다고 하더라도 산소가 없으면 제대로 된 대사가 일어나지 않는다. 그래서 이 산소가 사실은 굉장히 이 산소 개념이 들어간 게 독일 최신 영양학 이론이에요. 잘 생각해 보세요. 우리가 쉽게 얘기하면 불 붙일 때 뜰감이 있어. 불을 붙였어. 근데 불을 붙였을 때 산소 없으면 불 꺼져요. 그냥 그렇게 이해하면 돼요. 영양 뗄감도 있고 불도 붙였는데 산소가 없으면 불이 꺼진다. 즉 제대로 된 대사가 일어나지 않는다는 얘기죠. 그런데 이 산소 없이 무산소 대사가 일어나면요, 도로 이 영양들이 독이 될 수도 있습니다. 한 예로 이런 거예요. 우리가 운동할 때도 유산소 운동, 무산소 운동 들어봤잖아요. 근데 우리가 건강에 관련돼서 유산소 운동을 많이 권장하지 않습니까? 즉 무산소 운동은 도리어 근육을 만들 때 그 무산소 운동인데요. 그럴 때 이제 하나 안 좋은 게 무산소 운동을 하게 되면 근육도 생기고 하지만 그에 따라서 독소, 또 어떤 그런 젖산들이 같이 생겨요. 그래서 유산소 운동도 권장하는 거거든요. 근데 마찬가지로 이 대사 과정도 무산소 대사가 이루어지면 이러한 영양들이 도의될 수도 있다. 유산소 대사가 일어나야 된다. 그리고 이 이론은 이렇게 해서 충분히 대사가 일어나 연소가 된 이후에 뭐가 남아요? 꼭 재가 남는다. 이 재를 해야 되는 거죠. 그게 해독이죠. 그래서 우리가 영양, 산소, 해독이라는 이러한 어떤 저희 제품의 컨셉이 잡힌 이유가 이런 최신 벽난로 이론을 기반으로 해서 영양, 산소,
해독이라는 이러한 저희 기초 3종의 컨셉이 잡힌 겁니다. 에너지를 만드는 대사 과정에서 필요한 부분들이에요. 이런 부분들. 자, 그래서 요거를 기초해서 오늘은 산소에 대한 얘기를 좀 더 건강 상식을 좀 키우는 의미에서 좀 얘기를 해볼까 합니다. 어, 음, 자, 어떤 부분이면 예. 자, 오늘은 자, 산소에 대해서 이제 좀 얘기 좀 할 텐데요. 이거는 제품 지식이다 보다 액티바이저가 일명을 산소주스라고 하니까 이 산소에 대해서 자, 한마디 결론만 얘기할게요. 영양소 그러면 단백질, 탄수화물, 지방, 거기에 미네랄, 뭐 비타민, 미네랄, 그리고 효소. 근데 이 산소도 하나의 제 첫 번째 영양소다. 산소 없이는 의미가 없다. 바로 얘기했던 그 벽난로 이런 거 똑같죠. 산소라는 개념이 들어간 게 최신 영양 이론이고 그게 벽난로 이론인데 오늘 산소에 대해서 좀 더 심도 있게 얘기하면서 제품과 연관된 얘기를 좀 할 수 있도록 할게요. 자, 여기서 제목이 제1영양소 산소 이렇게 나오잖아요. 제1영양소. 예. 제1영양소. 아, 이런 것처럼 예. 예. 제1영양소 산소다. 자, 산소도 우리가 산소를 영양소라고 생각하지 않는데 그런 영양, 에너지 대사에 산소는 꼭 필요하다. 그런 의미의 의미입니다. 자, 산소라는 게 보시면 보신 것처럼 영어로 옥시겐 많이 들어봤죠? 옥시겐. 뭐 산소 이런 거 그냥 한번 쭉 보면서 우리가 꼭 알 필요는 없지만 그냥 스쳐 지나고 얘기 좀 할게요. 산소의 원소 기호는 5, 5의 5, 산소. 5죠? 5. 보통 O2 이렇게 되어 있는데 산소의 원소 기호는 5고요. 원자번호는 8이라고 합니다. 산소 원자의 질량은 15.999라고 하는데 뭐 이런 거 그냥 쭉 한번 터치하는 식으로 보시고요. 산소는 1p 5비탈의 전자 2개, 2p 5비탈의 전자 6개를 가지고 있으며 예, 요 산소 원소에 이렇게 전자 하나, 2개가 있다는 소리고 또 EP, 오비탈에 요 얘기하는 것 같아요. 이게 첫 번째 여기는 2개의 전자와 이렇게 두 번째 라인에는 6개의 전자가 이렇게 있는 이런 형태를 갖고 있으면서 두 번째 궤도에서 2개의 홀 전자가 존재하기 때문에 화학적으로 활성이 매우 높은 원소이다. 여기서 산소는 이러한 이제 우리가 보통 보면 원소가 있고 전자 이런 얘기가 있는데 이런 형태로 이렇게 이 전자들이 막 움직인다는 얘기예요. 보니까 그래서 산소는 우리가 기억해야 될 건 이거예요. 활성이 매우 높은 원소다. 활성이 매우 높은 원소다라고 요것만 기억하시면 될 것 같아요. 산소는 좀 불완전하다는 거죠. 막 딱 고정되어 있는 게 아니라 그러면 보시는 것처럼 이 원소들이에요. 원소들. 전 세계는 다 원소들로 구성되어 있잖아요. 근데 여기서 비활성이 아니라 산소는 방금 말씀드린 것처럼 화학적으로 매우 활성이 높은 불완전한 원소이기 때문에 금, 은, 백금이나 비활성 기체와는 직접 반응하지는 않지만 그 외의 원소와는 직접 반응하여 산화물을 만듭니다. 산화. 즉 산화한다는 거는 쉽게 우리가 녹슨다는 거예요. 녹슨다는 거. 여기 보시면 산화물. 녹쓰는 거. 이 녹쓰는 게 이유가 뭐예요? 산소와 접촉을 하게 되면 이게 녹이 쓰는 거예요. 녹이. 산화. 이게 산화예요. 산화. 근데 이제 여기 있는 거 보세요. 금과 은과 백금. 요게 요게 금, 은, 백금이에요. 요게 그 원소 기호인데 금은 백금이 비싼 이유가 있어요. 왜? 그리고 우리가 어떤 전자제품에서도 소재로 많이 쓰이고 있는 이유가 금은 백금은 이런 산소가 직접 반응을 안 한다는 거죠. 금이나 은이나 백금은 산소에 노출돼도 이렇게 녹슬지 않아요.
그래서 금은 백금이 비싼 거예요. 금은 백금이 왜 비싼가? 뭐 희소성이 있어서 뭐 그렇게 얘기하는 것보다도 이렇게 변하지 않는 그러한 원소가 금은 백금. 즉 산소가 만나면 다 녹이 쓰는데 금은 백금은 아니라는 거죠. 그리고 비활성 기체와도 직접 반응하지 않는다. 비활성 기체가 뭐 H, 이게 헬륨인가요? 저도 잘 모르겠어요. 이런 이제 원소들 비활성 기체들과는 직접 반응하지 않는다. 그 외에는 결론 뭐예요? 반응해서 녹슬게 만든다는 거죠. 녹슬게 만든다. 이 녹슨다는 게 우리 몸도 즉 산화가 되기 때문에 늙어가는 거예요. 녹슨다는 건 우리 늙어간다는 얘기죠. 그래서 이 산소에서도 활성산소라는 게 이 산소 중에도 아주 활성이 강해서 세포를 공격하는 그러한 산소가 활성산소지 않습니까? 이런 거는 알고 계시면 도움이 될 것 같고요. 자, 그래서 이 산소는 산소는 산소 원자 두 개가 결합하여 산소하고 산소, O하고 O가 결합해서 O2로 존재합니다. 그냥 이 따로따로 하는 게 아니라 O하고 O가 만나서 O2. 그래서 여기서 산소 그러면 O2죠. 원소는 O인데 이 원소 두 개가 만나서 O2로서 존재한다. 결합하여 무생무미 무치의 기체 상태로 존재하며 기체로 존재합니다. 산소는 공기 성분 중에 21%를 차지하고 있다고 해요. 21%. 우리가 숨을 쉬면 공기를 이렇게 흡입하면 그 안에 20% 정도, 즉 21% 정도가 산소라는 거예요. 산소. 공기 중의 산소는 세 종류의 동위 원소로 이루어져 있는데 뭐 16, 5가 뭐 99.75, 뭐 이건 뭐 알 필요 없을 것 같아요. 어쨌든 이 산소는 O2라는 기체 상태로 존재한다. O 원소 두 개가 만나서 O2 존재한다. 이런 말 이해하시면 될 것 같고. 자, 근데 공기 중에 우리가 숨을 쉬면 들숨을 통해서 우리 몸에 이제 공기가 들어오는 거죠. 산소가 들어오는 건데 이 숨을 쉰다 할 때는 들숨은 여기 보시면 여기 횡격막이에요. 횡격막. 요 위에 있는 장기와 밑에 장기가 딱 두 군데 있죠. 요게 횡격막인데 이 횡격막을 잘 아셔야 돼요. 이 횡격막이 경직되어 있으면 숨을 못 쉬어요. 그래서 이 들숨할 때 횡격막이 내려가고 날숨일 때는 이렇게 횡격막이 올라갑니다. 숨을 이렇게 확 쉬어보시면 이렇게 이 횡격막이 이렇게 움직이면서 날숨이 되는 거예요. 그래서 숨을 들여쉬는 거고 날숨은 내보내는 거죠. 그래서 이렇게 이 횡격막이라는 걸 아셔야 돼요. 횡격막이 경직되어 있는 사람들은 호흡을 잘 못합니다. 호흡이 힘들어진다. 요것만 기억하시면 될 것 같고 이게 올라가고 내려가고 해야 되는데 내려가고 올라가고 해야 되는데 이게 경직되어 있는 거죠. 그래서 이 횡격막을 이렇게 항상 경직되지 않게 유지시켜 주는 게 굉장히 중요하다고 합니다. 횡격막 이것만 기억해 주시고 그래서 이렇게 숨을 쉬었어요. 횡격막이 이렇게 쭉 내려가면서 들숨을 통해서 이제 공기를 마시면 그 공기는 어디로 가요? 폐로 들어오죠. 폐로 들어오는 산소는 폐포의 모세혈관으로 이동합니다. 자, 우리가 영양은 입으로 먹잖아요. 입으로 먹어서 식도를 타고 위를 통해서 소장으로 내려가서 이제 영양소가 흡수돼서 혈관으로 들어가는 거고, 산소는 숨을 쉬어서 폐로 들어와서 모세혈관을 이동해서 이제 거기서 혈관으로 들어오는 거죠. 그래서 영양과 산소가 결국 혈액으로 이제 들어와서 이제 운반되는 거예요. 산소도 운반되고 영양소도 운반되는 거죠. 하나는 입을 통해서, 하나는 숨을 쉬어서 폐를 통해서 이렇게 혈관에 들어오고 더 자세하게 하면 이 폐로 들어온 산소는 폐포의 모세혈관에 이동하는데 이 폐포는 3억 개로 폐포라는 게 3억 개래요. 3억 개. 3억 개로 3만 개로 이렇게 분기된 새말 기관지 이게 3만 개예요. 이게 한 개당 1만 개 달려있다고 하는데 새말 기관지 이렇게
여기 1만 개, 뭐 1만 개, 1만 개, 저기 3만 개가 분기된 이 폐포가 3억 개가 있다는 거예요. 폐포 3억 개를 펼쳐 놓으면 70제곱 팬방미터로 피부 면적의 35배. 엄청나게 이렇게 돼 있다는 거죠. 피부 면적의 35배에 해당됩니다. 자, 이렇게 숨을 쉬면, 이게 폐포의 모세혈관들을 통해서 혈관으로 들어온다. 모세혈관으로 들어온다. 자, 이런 이제, 요거 기억하시면 될 것 같고요. 그래서 이 폐에 들어와서 이 폐포를 통해서 모세혈관으로 이렇게 들어가는 거죠. 들어가는 거고, 들숨으로 들어간 산소는 폐포의 점액층에 용해돼요. 이것도 그냥 읽으면 될 것 같아요. 폐포를 둘러싼 간질액과 모세혈관 벽을 뚫고 혈액 속으로 확산해 들어가서 들어갔어요. 모세혈관으로 들어오면 이때 이 산소를 운반하는 게 뭐예요? 혈액인데 혈액에서도 적혈구에 헤모글로빈과 결합을 해서 폐 정맥을 통해 심장으로 들어가 전신을 순환하면서 모세혈관을 빠져나와 조직세포에 떠있는 체액에 산소를 내려놓고 체액에 해리된 산소는 세포 속으로 들어가 미토콘드리아에서 에너지를 만들어 사용됩니다. 이러한 과정이 있다. 폐에서 폐를 통해서 이렇게 모세혈관이 들어와서 여기 혈액 속에 적혈구, 즉 헤모글빈에 결합해서 즉 피에서 적혈구인 헤모글로빈에 결합해서 이 산소가 운반되는 거예요. 운반돼서 결론적으로 이제 세포에까지 들어가서 미토콘드리아에서 에너지를 만든다. 이런 거는 우리가 건강 지식으로 알고 있어야 될 내용입니다. 자, 그래서 그래서 이 산소가 들어와서 적혈구. 그리고 산소 분자들이 여기 보면은 이 적혈구에 산소 분자가 이렇게 헤모글로빈이 있는데 이 헤모글로빈과 한 개의 4개의 산소 분자가 결합을 한대요. 4개의 산소 분자가 결합을. 그래서 2억 5천만 개의 헤모글로빈, 그러니까 적혈구 하나의 헤모글로빈에 4개가 있고 그 4개의 산소 분자가 2억 5천만 개가 헤모글로빈에 이렇게 들어가는데 적혈구 한 개에는 10억 개의 산소 분자가 실려 있다. 그러니까 적혈구 하나의 결론은 헤모글로빈에 결합되어 있는 산소가 10억 개 정도 산소 분자가 결합돼서 이 적혈구가 이제 이동을 하면서 혈액을 타고 이동하면서 우리 세포에 산소를 공급해 준다. 요것도 알고 계셔야 될 내용입니다. 그래서 그 재밌는 게요. 이 적혈구의 이 크기가 모세혈관이 더 작대요. 자, 우리 몸에는 24조 개의 적혈구가 있대요. 적혈구 24조 개. 24조의 적혈구가 있으며 그 수명은 120일. 우리가 보통 피가 한번 싹 바뀌는데 120일 정도 걸린다라고 이런 말을 하는 이유가 4개월 정도 120일로 그 수명은 적혈구가 하루에 2천억 개의 적혈구 세포가 죽고 다시 태어나고 혈액이 우리 몸을 한 번 순환하는데 1분 걸린대요. 1분. 혈액이 1분 동안 혈액이 우리 몸을 한 번 순환하는데 우리 몸은 혈액순환을 통해서 1분에 24조, 즉 적혈구가 24조 개니까 24조 개 곱하기 10억 개, 적혈구 하나당 10억 개 산소 분자가 이렇게 결합돼서 운반되잖아요. 그러니까 24조 개 곱하기 10억 개의 산소 분자를 이제 우리 몸을 이루고 있는 100조 개의 세포에 공급하고 있다. 예. 이런 거는 우리 건강에 대한 지식으로 좀 알고 있어야 된다. 우리가 액티바이저를 일명 산소 주스라고 하는데 왜 산소 주스인가? 요 부분은요. 결국에 이 적혈구를 통해서 산소가 운반된다는 거잖아요. 지금 말씀드린 숨을 쉬어서 폐로 들어와서 모선을 통해서 적혈구에 혈구 하나에 10억 개의 산소 분자가 붙어서 이 적혈구는 우리 몸에 24조 개가 있고 이게 이런 혈관에 있는 혈액을 통해서 운반돼서 우리 세포까지 간다.
한다. 근데 액티바이저가 왜 일명 산소 주스라고 하냐? 액티바이저는요, 이런 적혈구의 어떤 생성에도 도움이 되고, 뿐만 아니라 이 혈관, 모세혈관을 뚫어주는 역할을 해요. 이게 막혀 있으면 산소가 못 가잖아요. 그래서 모세혈관 관리가 되게 중요하기 때문에 액티바이저가 산소 주스다. 이런 얘기를 하는 겁니다. 이런 걸 알고 나면, 그래서 우리 몸은 100조 개의 세포로 이루어져 있고, 우리 몸은 세포의 DNA에 입력된 설계 도면에 따라서 각자 주어진 역할을 수행하면서 세포간, 우리 몸은요, 세포로 만들어져 있어. 세포들의 협업을 통해서 생명활동을 하고 있다는 겁니다. 우리 몸을 사랑해야 된다. 어찌 보면 내 몸의 세포를 사랑해야 돼요. 재밌는 게 이런 말 들었어요. 세포가 좋아하는 건 내가 싫어하고 내가 좋아하는 건 세포가 싫어한대요. 우리 음식을 먹을 때 세포가 좋아하는 음식을 먹어야 내 몸이 건강합니다. 왜? 우리는 이 세포 간의 협업을 통해서 만드는 하나의 유기체이기 때문에 세포가 생명활동을 하기 위해서 필요한 것이 산소와 영양소다. PM의 이론은 이거잖아요. 세포 하나하나에 산소와 영양소만 제대로 공급해 준다면 그 세포 하나하나가 건강할 수 있다. 그리고 그 세포를 공격하는 활성산소를 막아주고 방패 역할, 그게 항산화 물질인 거고, 이러한 어떤 건강에 대한 영양학적인 생리학적인 건강 이론들을 좀 알고 있어야 우리가 어떤 제품을 전달함에 있어서 좀 용이합니다. 이런 것들은 리테일 교육 차원에서 좀 알고 있으면 도움이 될 것 같고요. 자, 그래서 보세요. 이 세포는요, 영양소는 일시적으로 공급이 되지 않더라도 세포의 생명에 지장이 없지만 산소는 사실 왜 중요하냐? 잠시라도 공급이 중단되면 에너지를 만들지 못해 신진대사가 일어나지 않고 에너지를 만들 때 산소는 꼭 필요합니다. 그래서 첫 번째 영양소라고 한 거예요. 세포가 분열을 멈추어 산소가 공급이 안 되면 세포가 분열을 멈춰요. 즉 그게 분열을 멈추는 게 휴면세포예요. 휴면세포로 바뀌면서 휴면세포가 좀 시간이 좀 진행되면 염증세포, 즉 세포 괴사가 일어나면서 염증세포가 되는 거예요. 염증. 우리 몸의 세포 중에 산소 공급이 3분만 중단되어도 괴사하는 세포가 내신경세포다. 우리 몸의 세포들 중에서도 가장 산소에 민감한 세포가 산소가 3분만 중단되어도 괴사하는 세포가 내신경세포다. 그래서 우리 산소가 순간적으로 끊기면 머리가 이상해잖아. 내신경세포다. 그래서 휴면세포가 염증세포가 되고 염증세포가 되면 세포가 원래 세포 자살, 죽어야 돼요. 이렇게. 안 죽으면 문제예요. 세포 괴사가 일어나고 또 이게 종양이 되고 이 종양이 악성이 되면 암세포가 되는 거죠. 산소가 암과 연관이 있는 거 이런. 결국에는 세포 하나하나에 이 산소가 제대로 공급이 안 되기 때문에 이런 암세포가 유발이 되는 건데 다시 얘기하고요. 그래서 제일 영양소는 물론 단백질, 탄수화물, 지방, 비타민, 미네랄, 또 효소 등도 중요하지만 세포가 에너지를 만들어 생명 활동하는 데 있어서는 제일 영양소가 산소다. 그리고 물도 하나의 영양소예요. 물 없이 안 돼요, 물. 그래서 생명에 직접적으로 연관되는 건 이 산소와 물이죠, 물. 우리가 산소가 있고 물만 있으면 우리가 당장 굶어도 버틸 수 있는 이유가 물하고 산소만 있어도 버틸 수 있어요. 우리 몸에 저장된 영양소를 끄집어 쓰니까. 탄수화물, 지방, 단백질, 비타민, 미네랄. 그래서 산소가 제일 영양소다라는 얘기를 오늘 드리는 겁니다. 그래서 산소가 이렇게 중요하다. 즉 3분만 지나도 뇌신경세포는 다 괴사한다. 근데 우리 액티바이저는 산소 주스다. 왜 이게 산소 주스냐? 이런 얘기할 때 이런 지식들이 있으면 좀 더 편하게 얘기할 수 있겠죠. 좀 더 얘기 좀 할게요. 이 산소와 관련돼서 노벨 생리의학상을 받은 사례가 한 3번 정도 있더라고 보니까 1931년도에 노벨 1년도 1938년도에 2019년 이 가장 최근이에요. 가장 최근
근데 예전 2030년대예요. 이 산소와 연관된 노벨 생리의학상 내용을 좀 볼 필요가 있습니다. 어떤 내용이면 첫 번째 여기 보면 여기 있죠. 산소와 생명활동에 대한 연구로 노벨 생리의학상 받은 세 분으로 수여되었다. 첫 번째가 31년도에 오토 오토 바르부르크라는 사람이 1938년도에 코르네유 하이만스라는 사람이 받았고요. 2019년도에 윌리엄 케일린 주니어, 피터 레클리프, 그렉 세멘자 이렇게 세 명이 공동 수상을 했습니다. 산소와 연관된 어떤 상을 받은 내용이니까 이것도 우리 그 건강 지식으로 조금 알아두는 것도 나쁘지 않을 것 같아요. 그래서 먼저 오토 바르브루크, 이분은 오토 바르브루크라고 하는데 보시면 이분은 독일 사람이에요. 누구인가? 독일 사람이고요. 1970년까지 살았다고 하네요. 독일 생화학자고 이 사람은 유기질 세포에 일어나는 대사 과정에 산소가 소비되며 지금은 다 알고 있는 상식이지만 이때만 해도 이런 에너지를 만드는 과정에서 산소가 꼭 필요하다는 얘기고 사이토크롬 효소와 지금 이게 조효소라 불리는 플라보 단백질 효소를 발견하여 1931년 노벨 생리학상을 수상했다는 얘기예요. 이번에 조효소를 발견했다는 그 내용이고 세포에서 일어나는 대사 과정에 산소가 소비된다. 산소 없이는 이 대사 과정이 일어나지 않는다라는 걸 발견한 사람이 오토 바르부르크라는 사람인데 이분은 우리가 눈여겨봐야 될 이유는 이거는 그냥 지난 내용인데 오토 바르부르크는 1944년 두 번째 노벨상 수상자 예정되었지만 히틀러 독일인은 노벨상 받으면 안 된다. 그러면서 노벨 수상 거부 선언에 따라서 노벨상을 받을 수 없게 됩니다. 이런 말도 있네요. 그냥 이건 재미를 듣고 들으시고요. 이분의 내용이 중요한 건 보면은 독일의 오토 바르부르크, 이 오토 바르부르크가 한 말이 세포의 미토콘드리아에서 포도당을 에너지로 전환하는 과정에서 산소와 호흡의 효소가 관여하는 효소 화학반이라는 것을 규명한 공로로 1931년 노벨 생리학상을 받은 겁니다. 자, 이 미토콘드리아에서 포도당을 원료로 해서 에너지를 만들잖아요. 이때 산소와 즉 조효소가 다른 영양소들이 필요하다는 거예요. 비타민 B1, B2 이런 것들이 그렇게 해서 에너지를 만든다. 대단하신 분이네요. 한 90년 전에. 지금은 이제 상식으로 알고 있는 내용이지만 이걸 발견하신 분이 이 독일의 오토 바르부르크라는 사람이라는 거. 그리고 이분이 이제 지속적으로 연구를 하면서 이제 내린 얘기가 이게 우리가 알아야 될 내용이에요. 암세포는 정상세포보다 더 적은 양의 산소 하에서만 증식할 수 있다는 것을 밝혀서 암세포와 산소의 연관성을 발견한 위대한 생화학적 자리매김했다. 자, 암세포가 산소를 싫어한다는 그 말의 의미가 뭐냐면, 자, 암세포는 정상세포보다 더 적은 양의, 즉 저산소의 조건에서만 증식한다는 거예요. 그러면 저산소가 아니라 산소가 충분히 공급되면 증식을 못한다는 거예요. 그래서 우리가 암 환자들한테 좋은 공기를 마시고 해라라고 하는 말이 우리가 액티바이저가 암 환자들에게 왜 꼭 필요한 이유가 보면은 암세포는 저산소일 때 저산소주에 걸렸을 때 증식을 한다. 그래서 우리가 액티바이저를 암 환자들에 권해주는 이유가 이런 이유예요. 그래서 암세포는 산소가 많으면 산소 없는 대로 전이도 일어나는 거고 산소 없는 대로 산소가 없는 환경에서 자기가 살아갈 수 있기 때문에 이상한 거면 우리 산소 없으면 죽는데 이 암세포는 반대예요. 산소가 많은 데는 싫어해. 산소가 적은 데를 좋아해. 그걸 밝힌 분이 오토 바르부르크라는 분입니다. 그리고 암세포의 생성과 증식 조건을 밝힌 오토 바르부르크. 결론이 이거예요. 모든 종류의 암세포는 이 두 가지 기본 조건. 첫 번째, 세포에 떠있는 체액의 산성화. 세포는 이런 체액의 바다에 이 조직세포가 떠있는 거거든요.
이 체액이 산성화, 그리고 산소 부족 환경에서 생성되고 증식되며, 자, 이 말은, 자, 체액이 산성화되는데 이걸 막아주는 우리 제품이 뭡니까? 체액이 산성화되는 걸? 그게 미네랄이에요. 미네랄은 산성화된 걸 알카리성으로 바꿔주는 게 미네랄입니다. 체액의 산성화. 그러니까 우리가 제품 3종, 기초 3종이라고 하는 이유가 액티바이저만 뭐 먹는 게 아니라 이런 위스트레이트도 함께 먹어야 되는 이유죠. 체액이 산성화되고 산소 부족 환경에서 생성되고 증식된다고. 정상세포가 48시간 동안 35% 산소를 빼앗기면 암세포로 바뀐다고 연구 결과를 발표했습니다. 즉, 이 두 가지, 체액이 산성화되고 산소가 부족한 환경이 되면 암세포가 생긴다. 그럼 반대로 체액이 산성 체질이 아니라 알카리로 돼야 되고, 산소가 부족하지 않으려면 모세혈관이 뚫려 있어야 된다는 얘기죠. 그런 내용을 이분의 어떤 연구 결과로서 얘기할 수 있습니다. 그래서 암을 포함한 어떠한 질병도 알카리 환경에서는 발병할 수 없다. 이런 거를 발견하신 분이 오토 바르브루크. 이분 이름 좀 외우는 필요 있겠네요. 오토 바르브루크. 독일 사람이고, 이런 산소와 이 암세포의 연관성을 가장 처음으로 발견한 사람이 이분이고요. 그리고 두 번째 이 상을 받은 요분은 이제 이런 드린 거고, 요분은 코르네유 하이만스라는 사람인데, 요분은 어떠한 내용으로 노벨 생리학상을 받았냐? 이분은 벨기에 사람이네요. 벨기에. 그는 보면은 영국, 뭐 오스트리아, 뭐 파리, 프랑스, 미국 생리학 연구했고, 예, 이분이 연구한 거는 혈압과 혈액의 산소 농도 변화가 심장과 호흡 기능을 어떻게 조절하는가에 대한 연구를 했네요. 이분은 뭘 발견했으면 노벨생리학에서 받은 내용이 이 뇌로 올라가는 경동맥이 있죠. 경동맥에 혈중 산소 농도를 감지하는 경동맥 소체라는 센서를 발견했대요. 이게 이렇게 뇌로 올라가는 경동맥 혈중 산소 농도를 감지하는 경동맥 소체라는 것을 발견해서 혈중 산소 농도가 신경을 통해 뇌 연수에 있는 호흡신경 중추에 전달하면 호흡신경 중추가 심장 박동과 폐호흡을 조절하는 메커니즘을 유명한 공로로 노벨 생리학상 받았네요. 요거는 이런 내용이고, 오늘 생각보다 이 내용이 길구나. 어쨌든 그냥 툭 넘어갈게요. 뭐 이런 부분으로서 받았다. 이 코르네유 하이만스. 이거는 이거야 그냥 뇌로 쉽게 얘기해서 이 뇌로 올라가는 경동맥에 산소 농도를 감지하는 경동맥 소체라는 센서를 발견했다. 이렇게 이해하면 될 것 같습니다. 그래서 이 경동맥 소체라고 해서 혈중 산소 농도를 감지하는 센서가 있다. 우리 몸 발견하고 인체 기관 뇌에서 산소가 얼마나 중요한 역할을 하고 있는지 보여주고 있다. 이거의 의미는 우리 모든 몸에서도 가장 산소에 민감한 게 뇌다, 뇌. 그래서 우리가 이 발달장애에 있는 아동들도 액티바이즈와 오메가3를 같이 처방을 하면 많이 개선된 사례가 나오는 이유가 이 산소만 제대로 공급해줘도 이러한 센서에 어떤 문제가 있는 발달장애 아동은 그렇지 않을까 생각을 해봅니다. 이런 내용이고, 그리고 세 번째 받은 분들이 요거는 이제 직접적으로 2019년도에 받은 거니까 요거는 이제 세 분인데요. 이분이 윌리엄 케일린 주니어, 그리고 이분은 피터 레클리프, 그렉 세만자, 요 세 분이 2019년 이거 가지고 계속 그 산소암 막 떠든 거예요. 이분들이 이제 했는데, 이분은 이 윌리엄 케일린 주니어는 미국 사람이네요. 이 사람이 종양학 조사 연구가고 미국 듀크대에서 MD 학업 받은 후 쭉 넘어가고 미국 하버드 의대 교수 재직하고 있습니다. 이 사람이고, 피터 레클리프라는 사람은 영국 태생의 내과 의사고,
임상의학 연구가고 영국 캠브리지 대학에서 옥스퍼드 대학 예, 이런 분이고 다들 대단하신 분들이네요. 그리고 그렉 세멘즈라는 사람은 미국 사람이고 의사고 생화학자고 세포공학을 연구하고 존 홉킨스 의대에서 소아과 유전의학 방사선 중요한 교수를 재직하고 있습니다. 이 세 분이 2019년도에 노벨 생리의학상을 공동 수상했는데 이분들이 이제 연구한 이거예요. 동물이 음식을 에너지로 전환할 때 산소가 필요하면 이거는 뭐 1931년도에 그 이름이 오토 그분이 얘기했던 내용이잖아요. 필요하며 산소의 중요성에 대해서는 수세기 동안 전문가들이 이해되어 왔지만 예, 세포가 산소 농도 변화에 어떻게 대응하는지에 대해서 알려지지 않았다. 요분들은 이제 세포가 이 산소 농도의 변화에 따라서 어떻게 대응하는지 이런 거를 연구를 했단 얘기예요. 이 세포가 산소 농도를 어떻게 감지하고 변화하는 산소 활성도에 어떻게 적응하는지에 대한 분자 생물학적 관점의 연구를 진행했는데 세포가 산소 농도에 따라 유전자 활동을 조절하는 분자 수준의 메커니즘을 규명하였다. 좀 어렵네요. 자, 결론은 쉽게 얘기하면 우리 몸은 혈중 산소가 부족하면 즉 세포가 저산소증에 빠지면 저산소증 유발 인자 HIF 양이 늘어나고 좀 디테일한 걸 발견한 거예요. 결론은 저산소증 AIF가 적혈구 생성 촉진 인자 EPO 양을 증가시킵니다. 그래서 우리가 보통 세포들이 저산소증에 빠지면 스스로가 적혈구를 만들어내서 EPO 양이 증가하면 순간적으로 적혈구 생성을 증가시켜서 저산소증을 해소합니다. 이 내용이네요. 무슨 말이면 우리 세포가 저산소증에 걸리면 아까 말씀드린 것처럼 이게 괴사가 일어난다 그랬잖아요. 그런데 우리 몸의 항상성이라는 거에 의해서 내 몸이 뭔가 문제가 생기면 그런 항상성이 있어서 지금 저산소증에 빠지게 되면 또 세포가 안 죽으려고 자연 치유력에 의해서 지금 뭐 HIF 이런 거 다 떠나서 적혈구를 이렇게 늘린다. 그러기 저산소증을 이렇게 해소하는데 여기에 이제 문제가 생기면 이 메커니즘이 이 자연 치유력이 발동이 안 되면 결론은 세포가 저산소증에 빠진다는 거죠. 오늘 내용 조금 어렵습니다. 하지만 사업할 때 좀 공부한다는 생각으로 좀 들어보시고 세포의 이 세상을 규명한 거는 세포의 산소 감지와 적응 메커니즘은 생명의 가장 필수적인 적응 반응 중 하나로 신진대사, 면역 반응, 운동 적응 능력에 대한 연구뿐만 아니라 빈혈, 암, 감염병, 신혈 등 많은 병력 지구 영상이 어렵다. 이 자료는 제가 밴드에 정리해서 다 올려드릴 테니까 나중에 따로 한번 공부해 보시고요. 자, 마지막으로 결론은 오늘 하고 싶은 말이 이거였어요. 뭐였냐? 산소가 세포의 운명을 결정한다. 우리가 산소 얘기하는 게 암세포 때문에 얘기한 거잖아, 지금까지. 산소가 세포의 운명을 결정한다. 라고 이해해 주시면 될 것 같은데. 그래서 결론적으로 우리가 이제 기억할 거는 산소가 세포의 운명을 결정한다. 즉, 세포가 저산소증에 빠지면, 보신 것처럼 100이라는 기준에서, 우리가 80%밖에 이제 산소 못 받으면 이 정상 세포가 휴면 세포가 된다는 거고, 이 휴면 세포가 60% 이상 정도밖에 못 받는다. 그러면 종양세포가 되고 40% 이하로 떨어지면 이 암세포 된다. 예. 암세포는 결론은 체액의 산성화와 두 번째 이 세포가 저산소증에 빠지면서 즉 내 몸 자연 치유력이 저산소증을 빠졌을 때 막아줘야 돼. 못 막아줄 때 그게 깨졌을 때 즉 암이 걸리는 거예요. 그래서 우리가 항상 내 몸이 자연 치유력이 극대화된 내 몸을 항상 유지하고 있으면 병이 안 걸린다는 거예요, 진짜. 그런 자기의 항상성, 자유 치유력이 극대화되어 있는 내 몸이 그런 면역력이 높고 자연 치유력이 높아져 있는 상태라면 이런 게 안 걸려요. 근데 그게 깨지니까 결론은 그런 내용이고 그래서 했던 것처럼 암세포는 정상세포보다 더 적은 양의 산소에서만 인식한다. 이거
아까 했던 얘기고, 예. 두 가지 조건에서만 암세포는 이제 증식한다. 체액의 산성과 산소 부족 나오는 거죠. 그리고 산소 치료의 권위자 에드 맥케이브 박사가 한 말이 세포가 필요한 산소의 60%를 잃어버리면, 즉 40% 정도밖에 못 받으면 60%를 잃어버리면 암세포로 변하게 될 것이다. 예, 암세포는 결국 산소와 연관이 있다라는 걸 규명한 거고, 이 답이 나와 있어요. 그래서 세포가 떠 있는 체액이 화학물질로 오염되고 미네랄이 부족하게 되면, 화학물질이 오염되고 부족하게 되면 체액이 산성으로 바뀌고, 화학물질이 오염되니까 해독을 해야 되고, 미네랄이 부족하게 되면 리스토레이트가 이런 화학물질들을 중금속 등 안 좋은 거를 해독하죠. 밖으로 빼내잖아요. 미네랄이 또 세포에 필요한 미네랄이 좀 공급되어지면서 체액이 산성으로 이게 부족하면 바뀐다. 알칼리를 유지해야 되고, 모살균이 막혀 산소공급이 원활하지 않으면 액티베이터가 필요한 걸 뚫어줘서 세포가 저산소증에 빠지지 않게 하는 거. 리스토레이트와 액티바이저가 이 부분. 제가 정 3종을 못 먹는 사람들은 리스토레이트와 액티바이저라도 먹으면, 그거라도 먹으라고 하는 이유가 그 말이에요. 그래서 진짜 3종 못 먹은 경계를 아직 못 드신 분이 있다라면 액티바이저와 액티바이저 리스토레이트라도, 왜? 그것만 먹어도 우리가 암은 예방할 수 있다. 그런 말씀을 좀 드리겠습니다. 자, 그래서, 예. 그런 내용이었고요. 오늘 조금 어려운 내용이었어요. 그래도, 반복적으로 저도 이렇게 얘기를 지금 하다 보니까, 결론적인 산소가 정말 중요하다. 그리고 리스토레이터 액티바이즈의 어떤 필요한 이유를 이런 산소와 연관지어서, 암세포와 연관지어서